మీకు దగ్గు సమస్య ఉంటే ఇక అంతే, అది శరీరాన్ని పిండి పిప్పి చేస్తుంది. ఎందుకంటే దగ్గు మొదలైతే అది మళ్ళీ ఆగే వరకు ఏ పని చేయలేము. ఇది మాత్రమే కాదు, మాట్లాడటానికి కూడా కష్టంగా ఉన్న పరిస్థితి ఏర్పడుతుంది. మారుతున్న వాతావరణ పరిస్థితులలో దగ్గు పదే పదే ఇబ్బంది పెడుతుంది. ఇటువంటి పరిస్థితిలో దగ్గుకు సిరప్ తీసుకుంటాము, కానీ దీనిలో నిద్రకు చెందిన కారకాలు ఉండటం వల్ల ఒక వ్యక్తి చాలా అలసిపోయినట్లుగా మరియు మగతగా ఉంటాడు. దీర్ఘకాలిక దగ్గు మరియు జలుబు నివారణ కోసం మందులను తీసుకోవటం ఆరోగ్యానికి కష్టమవుతుంది. సాధారణ జలుబుకు తీసుకునే ఔషధాల వల్ల తీవ్రమైన తలనొప్పి, తలభారం వంటి పరిస్థితి ఏర్పడొచ్చు. సాధారణంగా వచ్చే జలుబును తగ్గించడానికి చైనా మరియు అమెరికాలో కొందరు ప్రత్యామ్నాయ మార్గాలను కనుగొన్నారు. ఇది జలుబు మరియు దగ్గు నుండి ఉపశమనం కలిగిస్తుంది. అలాగే జలుబు వల్ల కలిగే చికాకు నుంచి కూడా ఉపశమనం కలుగుతుంది. ఉల్లిపాయ యాంటీ బ్యాక్టీరియల్ లక్షణాలను కలిగి ఉండటం వల్ల గొంతులో మంటను తగ్గిస్తుంది మరియు ఛాతీలోని నిండిన కఫాన్ని కూడా నివారిస్తుంది. జలుబు మరియు దగ్గుతో బాధపడే వారికి ఈ హోమ్ రెమెడీ చాలా ప్రభావవంతంగా ఉంటుందని నిరూపించబడింది కూడా. అయితే కొందరికి ఇది విచిత్రంగా అనిపించవచ్చు, అలాగే కొందరికి ఇది కొంచెం ఇబ్బందికరంగా అనిపించవచ్చు. కానీ ఉల్లిపాయ నీరు దగ్గు మరియు జలుబు నుండి ఉపశమనం కలిగిస్తుంది. ఉల్లిపాయలు వంట రుచిని మాత్రమే పెంచడానికి ఉపయోగపడతాయి అని మీరు అనుకుంటే ఖచ్చితంగా పొరబడినట్లే. దీనిలో ఇంకా చాలా ప్రయోజనాలున్నాయి. ఉల్లిపాయ నీరంటే ఉల్లిపాయను నీటిలో నానబెట్టడం. ఈ నీరు తాగటం వల్ల శరీరానికి రిఫ్రెష్ గా అనిపిస్తుంది. వర్షాకాలంలో కనిపించే అనేక రకాల వైరల్ సమస్యలను తొలగించడానికి ఇది సహాయపడుతుంది. అయితే ఉల్లిపాయ నీరు తయారు చేయడానికి ఇక్కడ ఒక సరళమైన విధానం కూడా ఉంది. ఈ రసాన్ని 2-3 రోజులు ఫ్రిడ్జ్ లో కూడా మనం నిల్వ చేసుకోవచ్చు. మొదట ఒక ఉల్లిపాయను చిన్న ముక్కలుగా కట్ చేసుకోండి. ఒక పింగాణి గిన్నె తీసుకొని అందులో నీళ్లు పోసి ఉల్లిపాయ ముక్కలను కూడా వేయండి. పింగాణి గిన్నెలో ఉన్న నీటిలో ఉల్లిపాయ ముక్కలు సుమారు 6 నుంచి 8 గంటలు నానబెట్టాలి. ఇలా నానబెట్టిన నీటిని రోజుకు 2 టేబుల్ స్పూన్లు తీసుకోవాలి. ఇది పిల్లలకు కూడా ఇవ్వచ్చు, అయితే పరిమాణం తగ్గించి ఇవ్వాలి. మీకు రుచిగా ఉండాలనుకుంటే దీనికి కొద్దిగా తేనె జోడించి తీసుకోవచ్చు. ఇలా చేయడం వల్ల జలుబు, దగ్గు నివారించబడుతుంది. అయితే ఉల్లిపాయలో యాంటీ ఆక్సిడెంట్ మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు అధికంగా ఉన్నట్లు పరిగణించబడుతుంది. ఇవి జలుబు మరియు దగ్గును నివారించడానికి సహాయపడతాయి. ఎరుపు లేదా తెలుపు ఉల్లిపాయల్లో అధిక స్థాయిలో ఔషధ లక్షణాలు కలిగి ఉంటాయి. ఈ ఉల్లిపాయ రసం వైరల్ వ్యాధులతో ప్రభావవంతంగా పోరాడగలదు. ఇందులో థియోసల్ఫేట్, సల్ఫైడ్లు మరియు సల్ఫాక్సైడ్లు ఉన్నాయి. ఈ రసాయనాల వల్ల ఉల్లిపాయలోని యాంటీవైరల్ లక్షణాల వల్ల ఉల్లిపాయ కారం గుణాన్ని కలిగి ఉంటుంది. అయితే ఉల్లిపాయలో ఉండే ఔషధ గుణాలు జలుబు మరియు దగ్గు నుండి ఉపశమనం కలిగిస్తాయి. ఉల్లిపాయ రసంలో అద్భుతమైన యాంటీవైరస్ లక్షణాలున్నాయి. ఇది ముక్కు వాయు మార్గంలోని శ్లేష్మ పొరలో నిండిన కఫాన్ని తొలగిస్తుంది మరియు శ్వాసకోశంలో విష పదార్థాల నుండి ఊపిరితిత్తులను సంరక్షిస్తుంది. ఉల్లిపాయ నీరు రోగనిరోధక శక్తిని మెరుగుపరుస్తుంది. శరీరంలో నీటి మట్టాలను నిర్వహించడం మరియు ఏదైనా వ్యాధి మరియు వైరల్ అంశాల నుండి ఇది రక్షించబడుతుంది. అయితే సరైన క్రమంలో ఉల్లిపాయ నీరు నిల్వ ఉంచుకోవాలి. సరిగ్గా మూత పెట్టాలి. నీటిపై సరిగ్గా మూత పెట్టకపోతే బ్యాక్టీరియా చేరుతుంది. ఎప్పుడూ తాజా ఉల్లిపాయలను ఉపయోగించి ఇలా ఔషధం లేదా కషాయాన్ని తయారు చేసుకుంటే మంచిది. మీరు ప్రాసెస్ చేసిన లేదా ముందే తరిగిన ఉల్లిపాయలను తిరిగి ఉపయోగించకూడదు. ఇలా చేయటం వల్ల ఉల్లిపాయలోని ఔషధ గుణాలు నాశనమవుతాయి. ఉల్లిపాయ నీరు తయారు చేసుకున్న తర్వాత దాన్ని వెంటనే మూత ఉన్న గిన్నె లేదా డబ్బాలో మనం స్టోర్ చేసుకొని వాడొచ్చు. సో చూసారు కదా, మనకి కనుక జలుబు మరియు దగ్గు వచ్చినట్లయితే ఉల్లిపాయ రసంతో ఇలా వాటిని ఈజీగా చెక్ పెట్టేయచ్చు.